హలో అందరికీ నమస్తే. మీ ప్రాపర్టీ అడ్వైజర్ రాణా శివకుమార్ ఇన్ మంచిర్యాల. మన మంచిర్యాల కార్పొరేషన్ పరిధిలో నస్పూర్ మున్సిపాలిటీలో మీ ముందుకైతే డిటిసిపి లేఅవుట్ లో మంచి హౌసెస్ అయితే న్యూ హౌసెస్ అయితే మీ ముందుకైతే ఈ రోజు తీసుకురావడం జరిగింది. హౌస్ విషయానికి వచ్చేస్తే 200 స్క్వేర్ యార్డ్స్ ఉంటుంది, 1780 ఎస్ఎఫ్టీ ఉంటుంది. హౌస్ ముందైతే 30 ఫీట్ల రోడ్ ఉంటుంది. ఈస్ట్ ఫేస్ లో అయితే కన్స్ట్రక్షన్ అయితే చేస్తున్నారు. టోటల్ కూడా చూసేసుకోవచ్చు. దాంతో పాటు ముందు కూడా బ్లాక్ టాప్ రోడ్స్ అండ్ సిమెంట్ రోడ్స్ కూడా ఉన్నాయి, చూసుకోవచ్చు. దాంతో పాటు అండర్ డ్రైనేజెస్, కరెంట్ పోల్స్ చుట్టూ కూడా కంపౌండ్ కూడా ఉండడం జరుగుతుంది. దాంతో పాటు 24 గంటలు సీసీ కెమెరాలో ఉంటాయి. దాంతో పాటు 70% బ్యాంక్ లోన్ వస్తే 30% కస్టమర్ పే చేసుకుంటే అయిపోతుంది. హౌస్ అయితే న్యూ హౌస్ 200 స్క్వేర్ యార్డ్స్ 1780 ఎస్ఎఫ్టీ ఉంటుంది. తీసుకున్న వాళ్ళకి హైవేకి 500 మీటర్ డిస్టెన్స్ లో ఉంటుంది. దాంతో పాటు ప్రైస్ విషయానికి వచ్చేస్తే 75 అయితే లాక్స్ అయితే చెప్తున్నారు. సిట్టింగ్ లో కూడా ప్రైస్ అయితే తగ్గించగలుగుతారు. మొత్తం ఈస్ట్ ఫేస్ హౌసెస్ అయితే ఇప్పుడు అవైలబుల్ లో ఉన్నాయి. ఈస్ట్ కావాలన్న కస్టమర్లందరి కోసం అయితే ఈ రోజు మీ ముందుకు తీసుకురావడం జరిగింది. ఇక నా మరిన్ని వీడియో చూడాలంటే నా ఛానల్ లైక్ చేయండి, షేర్ చేయండి, ఫాలో చేయండి. నా యొక్క మొబైల్ నెంబర్ 8074429677. థ్యాంక్ యూ ఫర్ వాచింగ్.